임산부, 영유아 동반자 등력이 운전자입니다. 주변에 교통약자가 서 계시면 양보하여 주시기 바랍니다. 이번 정류소는 군포보건소입니다. 다음 정류소는 군포공영사고지 입구입니다. 이만하면 진짜 200점. 몇 점 만점에 200점? 저는 한 100점 만점에 200점 드려야 될 것 같은데. 그리고 부산구 이건데요. 운전이 육아에만 전념하고 있지만 제 점수는 50점. 편해. 왜 이렇게 힘겨운 느낌이지? 네. 어느 순간부터 그 나의 삶을 버텨낸 거고 그건 진짜 대단해. 육아였던, 일이던, 사람과의 관계였던 꾸준하게 버텨나간다고 진짜 대단했어요. 부산구 이건 지금 끝까지 응원하겠습니다. 너무 힘들어요. 견디고 그럴 때 있거든요. 성함 기다리고 있어요. 오늘 우리 남편에게 주고 싶은 거예요. 하나님이 챙겨주셨고 하고 이번 정류소는 군포공영사고지 입구입니다. 다음 정류소는 한국복합물류입니다. Now it took time for me to know. Took time for me to know. What you tried to not to show. Something
첨단 산업단지입니다. 이번 정류소는 본도 첨단 산업단지입니다. 다음 정류소는 부곡 입구입니다. 이번 정류소는 부곡지구 입구입니다. 다음 정류소는 부곡 2단지 아파트 후문입니다. 이번 정류소는 부곡 2단지 아파트 후문입니다. 다음 정류소는 부곡 2단지 아파트입니다. 일정으로 7월 6일 하루 일정 마치고 다음날에 부서버스 이렇게 운동하러 가겠습니다. 오전과 다르게 시간을 모아서 하는 이번 정류소는 부곡 2단지 아파트입니다. 다음 정류소는 어린이공원 앞입니다. 손님 여러분, 사내 교통약자석은 장애인, 노약자, 임산부, 영유아 동반자 등을 위해 지정된 자리입니다. 주변에 교통약자가 서 계시면 양보하여 주시기 바랍니다. 색깔을 제일 계속해서 여러분들 훌륭한 선곡들 보내주세요. 언제든 늘 환영입니다. 8951번님 올해 목표는요 일본어 공부해서 여행 가서 식당에서 주문하는 거 정도 원래는 그 정도 수준이었는데 이번에 온 가족이